なあ、ジョニー。今、歌思いついた、考えたのよ。作詞作曲、ジャイロ・ツェペリだぜ。ずいぶん君、暇そうじゃないか。ピザモッツァレラ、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 レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 ツァレラ、レンラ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 ツァレラ、ピザモッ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 
ツァレラピザモッツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッツァレラピザモッ
ツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 
ツァレラピザモッツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 
ツァレラピザモッツァレラピザモッツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 
ツァレラピザモッツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラ
ピザモッツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッツァレラピザモッツァレラピザモッ
ツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッツァレラピザモッ
ツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 
ツァレラピザモッツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 
ツァレラピザモッツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 ラツァレラピザモッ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 ツァレラレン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 レンラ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 レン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 レンラレンラ
la lên la lên la lên lên la lên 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 la lên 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 la lên
ラレラ。あ、やばい。すごくいい。激ヤバかもしれない。耳にこびりつくんだよ。レラレラのとこが。にょほ。冗談だよ。嘘。落ち着けよ。なあ、ジョニー。今、歌思いついた、考えたのよ。作詞作曲、ジャイロ・ツェペリだぜ。ずいぶん君、暇そうじゃないか。ピザモッツァレラ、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 レラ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 レ、ピザモッツァレラ、ピザモッツァレラ、レラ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 レ。あ、やばい。すごくいい。激ヤバかもしれない。耳にこびりつくんだよ。レラレラのとこが。にょほ。ピザモッツァレラ、ピザモッツァレラ、レラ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 レ、ピザモッツァレラ、ピザモッツァレラ、レラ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 レ、ピザモッツァ